ట్విట్టర్కి మరో షాక్ తగిలింది. ఫేక్ వీడియో సర్క్యులేట్ కేసులో హైదరాబాద్ సైబర్ క్రైమ్ పోలీసులు ట్విట్టర్కి నోటీసులు జారీ చేశారు. అనుచిత వ్యాఖ్యలకు ట్విట్టర్దే బాధ్యత అని నిబంధనలు చెబుతున్నా ట్విట్టర్ ఫాలో కాలేదని ఆరోపణ. మరొకవైపు నటి మీరా చోప్రా చేసిన ఫిర్యాదుపై ట్విట్టర్ వెంటనే స్పందించాలని నోటీసులు జారీ చేసినా స్పందించలేదని పోలీసుల వాదన. ఇప్పటికే యూపీలో ట్విట్టర్పై ఓ కేసు నమోదు కాగా తాజాగా హైదరాబాద్ సైబర్ క్రైమ్ పోలీసులు మరో కేసు నమోదు చేయడం చర్చనీయాంశంగా మారింది. అసభ్యకర పోస్టులు, వివాదాస్పద వ్యాఖ్యలు, వీడియోలను పోస్ట్ చేసిన వారి వివరాలు చెప్పనందుకు నోటీసులు పంపించామంటున్న సైబర్ క్రైమ్ ఏసీపీ ప్రసాద్తో మా ప్రతినిధి నరేష్ ఫేస్ టు ఫేస్. మైక్రో బ్లాగింగ్ చెందిన ట్విట్టర్కు రోజు రోజుకు సమస్యలు తీవ్రతమవుతాయి. అసలు హైదరాబాద్ పోలీసులు ట్విట్టర్కి ఎందుకు నోటీసులు అందజేశారు? మనతో పాటు సైబర్ క్రైమ్ ఏసీపీ కేవీఎం ప్రసాద్ గారు ఉన్నారు. ఆయన అడిగి తెలిసిన ప్రయత్నం చేద్దాం. సార్, అసలు ట్విట్టర్కి ఎందుకు నోటీసులు జారీ చేయాల్సిన పరిస్థితి వచ్చింది? ట్విట్టర్ కంటే ట్విట్టర్ ఎగ్నెస్ట్ కాదు మేము నోటీస్ ఇష్యూ చేసింది. ఇంతకుముందు కొన్ని కేసెస్లో వాళ్ళ నుంచి కొన్ని డీటెయిల్స్ రావాల్సి ఉంది. అదే ఒక ఇంపార్టెంట్ కేసు మీరా చోప్రా కేసులో మనకి అంటే ఆమెకి అబ్యూజివ్ మెసేజెస్ పెట్టినారు కొంతమంది. అవి ఫేక్ ట్విట్టర్ హ్యాండిల్స్ అని చెప్పి మన ఇన్వెస్టిగేషన్లో తెలియంది. వాటి గురించి పోయిన సంవత్సరం పెడితే ఆ ట్విట్టర్ హ్యాండిల్స్, ఆ కంటెంట్ మొత్తం డిలీట్ అయిపోయింది. వాటికి సంబంధించి ఇంకొంచెం సమాచారం కావాల్సి ఉండి దాని గురించి పెట్టినాం. ఇప్పుడు కొత్త గ్రీవెన్స్ ఆఫీసర్ వచ్చినాడు కాబట్టి ఈ గ్రీవెన్స్ ఆఫీసర్కి పెడితే ఏదైనా ఉపయోగం ఉంటుంది, ఈ అడిషనల్ ఇన్ఫర్మేషన్ ఇస్తారు అనే ఉద్దేశంతో మళ్ళీ పెట్టినాం అనమాట. అసలు ట్విట్టర్కి మీరు ఏ విధంగా సమన్లు పంపిస్తున్నారు? అసలు ఏ విధంగా జరుగుతుంది ప్రాసెస్ అక్కడ? ఇది సమన్ కాదు, నోటీస్. అంటే మనకు ఏదన్నా 91 CRPC కింద అవసరమైన డాక్యుమెంట్ ఏదైనా సరే తెప్పించుకునే అధికారం ఉంది. ఇది ఇంటర్మీడియరీస్ కాబట్టి మనకి ట్విట్టర్ మీద వచ్చిన కంప్లైంట్స్ ఆధారంగా మనకు కావాల్సిన సమాచారాన్ని 91 CRPC కింద అడుగుతాం. దానికి వాళ్ళు రెస్పాండ్ అయ్యి వాళ్ళ దగ్గర ఉన్న సమాచారం మనకి ఇస్తుంటారు. అలాగే దీనికి ట్విట్టర్ కూడా పంపినాం. అంతకుముందు పంపినప్పుడు అంటే పార్షియల్ కాంప్లై చేసినారు, పూర్తిగా కాంప్లై చేయలేదు. అంటే మనకి కావాల్సిన ఇంకొంత సమాచారం ఇవ్వాల్సి ఉంది. అది ఇప్పుడు కొత్త గ్రీవెన్స్ ఆఫీసర్ అపాయింట్ అయినాడు కాబట్టి ఇప్పుడు మళ్ళీ ఒకసారి పెట్టినాం అనమాట. అది మళ్ళీ మాకు ఈ కేసులో ఈ ఐపీ లాక్స్ ఇవ్వండి మళ్ళీ పెట్టినాం. గ్రీవెన్స్ ఆఫీసరే మెయిన్ అయ్యారు ఇలాంటి సోషల్ మీడియా నెట్వర్క్లో. అసలు ఇది చాలా కేసులు చెందడం చాలా కష్టమైపోతుంది. మీరు ఏ విధంగా దీన్ని అంటే ప్రజల్లో తీసుకెళ్లాలనుకుంటున్నారు? అసలు ఎటువంటి చర్యలు చెప్పాలనుకుంటున్నారు అసలు ప్రజలకి? అందుకనే కదా ఇప్పుడు సెంట్రల్ గవర్నమెంట్ అనేది ఇప్పుడు ఈ కొత్త రూల్స్ ఫ్రేమ్ చేయడానికి కారణం అదే. ఇప్పటివరకు సోషల్ మీడియాలో రెస్పాన్సిబుల్ పర్సన్స్ ఎవరు సరైన వాళ్ళు రెస్పాండ్ కావట్లేదని చెప్పి కొత్త రూల్స్ పెట్టినారు. ప్రస్తుతం అయితే ట్విట్టర్ ఏదైతే ఉందో దానిపై చాలా రచ్చ జరుగుతుంది. ఒకవైపు ట్విట్టర్ సమస్యలు ఏదైతే ఉందో, ట్విట్టర్ ఎటువంటి కేసులు పెట్టినా సరే ట్విట్టర్ దగ్గర నుంచి తగిన సమాచారం రావట్లేదని పోలీసులు కావచ్చు లేదా ప్రభుత్వంగా చెప్తుంది. వీడియో జర్నలిస్ట్ రవితో నరేష్, సాక్షి టీవీ, హైదరాబాద్.